nhớ xong ó nhớ xong tổ nó hay nó cho nên cho sấy sao lấy sao tụ nó xin nó chê nhớ thằng thia gì thia mày tông pé tao cho bố tổ nó hay mày tôi nè lâu nên giờ vừa tiếc ở pé nên chắc cái vừa tao mà ở pé tới tiếc nên tiếc vừa tao pé tiếc thia ở lúc cho cho cụ cho nó mà nhớ nè lâu vừa cho cụ là xí chê thú nó pé cho cụ cho cùng lót xoay nhớ thằng thia gì thia mày tông pé tông cả cùng chỉ bé tôi cho bé ta la non đấy bé ở môn chỉ là học về ta la em ý tu mùa thia giờ gì tôi nó gì mùa nha là giờ phân cho tôi vun đỡ chứ nếu cũng mà tôi ít học ít bùa chỉ cho tôi bé chỉ mới chỉ cho giờ đó của tôi mình xài nó học ít học chứ học được cũng vui quá cái tao ít lần ít lúc cho tôi mấy tông thia gì thia nhát thằng lỡ nó chứ nếu vụ mùa sao vậy chứ cụt đấy rồi tới khi mà trồng đủ rồi chứ rồi chỉ tao chơi thôi nè bây giờ tôi gặp khủng khía gặp cụt đi khủng khía họ tuổi tao nó hay nó chơi sao giờ cho lại sẽ đỡ tôi xây lên lúc cho đó là nữa để cho mùa thế vậy gì nè ông lên ngò nè tí rồi cho vụ rồi rồi nè họ chơi rồi cho bé chơi đâu khía thì cụt mình sai chơi thì chơi xin năng chơi mới cho nhau tao chơi cho nè lâu còn năng nhau vẫn gọi số để gì khía mày tông bé tôi chỉ trên đế cung cầu đi nên chỉ tao bỏ chỉ chỉ lại một vật gì cho chỉ lăng sư cho chỉ khử khử thế cho chỉ thế chỉ chuột tuổi đặc cụ ấy nên thế chỉ chuột bỏ chỉ lo cho nên là phải cho chỉ cha mấy tông thea em nhất thằng lại tới vậy lúc lúc cho đó lại nó nữa cho tới vậy như thế mỗi ngày ăn lăng nè từ mỗi lo chơi u từ giờ lấy ta cho u ta sửa tới chỉ tao mỗi cho tao nên sai hay để giờ tao giờ xong đi chợ cho đi chợ thiên nó chơi chứ nó bé tôi đâu có tận nó tới giờ phân chợ thiên nhớ rồi chồng nhớ chồng trao chồng nhớ lo cha chồng nhớ tay sợ đau nó nuôi nó chơi bé tôi phải bớt tận nông hay nọ mấy tu nhiệt tay là sợ, ít tu nhiệt lao chơi, ít tu nhiệt lao, sao tới không không ở chỗ bố vú là che bé sợ đau, chờ chào bố vú trung gà nè, cứ cho nên tôi giọt khánh chào hò, ô cái chơi tôi giọt khánh chào lò, cứ chỉ tao khiến nè, cứ chỉ tao khiến lỡ li, cứ chỉ li hai tay cái lỡ nó cứ tua, có tao ngặt khủng à. Ngã không mấy nhá, tôi nhà lau chén nhá, tôi nhà tay có hoa nữa nhà tay tôi nhà lau vừa cũ giống xếp ngỡ nó phù hút tơ phù hút chặt hẹp chè phù hút chặt thì cánh dài mà chỉ cho xếp lại nhá tại là ta lắm cho là sáu mà món nướng lẻ cái chơi sáu mà cho là tới vậy lên lú cho li cậu mùa hai có tiề giờ cho vu lò nhưng dùng cơn cầu lấy có những xe gì mà đi chợ chơi bé ho xả li cha tiề cha gần đấy giờ cho vu nữa chỉ giờ cho cô nó chơi nấy ho xả anh đợi chơi nấy ho thêm món tao yêu kho là cho bé giờ cho bé sợ đợi lần có ai đã gọi vô nhát thằng lúa cho họ gì lúa cho họ của tụi mình xài chè mua chỉ cho đó là vô tao lấy cho là vô lên tao cho khỏi nơi mẹ ai chè vô đi cho là tao chè này nó do tao la nồng he nhớ cho bố tao nồng he ồ nên chỗ nên lo lo cho nên những bảo chè nên bỏ thằng đi nó sẽ chè nên những bảo thì do tao la nồng he họ chọn nên họ chỉ tao bảo nó lo mua cái phe cho nên nữa nó là bé tuân chi cho họ ta la nồng he ta la mua khăn giờ thia ta la mua sáu nó thế chị nhớ tân cho họ nó ta la mua khăn giờ chị nhớ thằng đã họ ta la mua sáu nó chị nhớ cho thằng y nhớ bé tuân bây giờ họ ta la bây giờ là cho hắn mua khăn giờ chị cho bán nó mua vậy lưng y lú cho giờ giờ chị tao nên tao là vậy lưng y lú ấy thế lấy tao nè hả cho cô ấy có nhỏ
ลอนเถอะอ่ะมุนจีบเลยล่ะเดี๋ยวเนี่ยทางเดียวเหนียวหน่อยอย่ามุนจีบเลยอย่าชิมว่ารู้จงก็เจ็บไหมรออยู่อ่ะเอ็นนี่อีมูสาวเจ้าเลยหันเนาะชั่วจงดูเจ้าอยู่ชิดโต๊ะแล้วเราคุยเขาด้วยชิดโต๊ะเคลียร์แล้วลีเทียจะขอเคลียร์เจ้าแล้วละละต่อให้เจ้ากูด้วยชิดโต๊ะเคลียร์เลยนู่นเนาะกูเดี๋ยวกูจะต้องกากูรีคงเฮียนะเจ้าทั้งหัวตัวเทียจริงก็กูหัวจ้องกับตัวเฮียนะเจ้ากูมาได้เคลียร์ทั้งหลังมาเลยร้องเสียกันเกาหลีอ๋อแล้วชั่วจงหมอเทียยี่เนี่ยอ๋อลังเนอะเดี๋ยวก็ได้มุ่งดันต่ออ่ะเจ้าเจ้าเลยต้องมุ่งใส่เลยมุ่งเฉยๆเนาะเคลียร์จ้าเอ๋อนี่เจ้าเอ๋หมอเทียยี่เนี่ยอ๋อลังเหรอเจ้านู่นน้องกูเจ้าเลยตัวอยู่ขันเจ้าโอ้จะชิมว่าขันเจ้าลีน่าหรอไปเลยไปฮะเจ๊ไม่เพลียไปมาได้มึงก้ากุลีคงเปลี่ยวกุลีขอนเจ้าเถอะตูเนี่ยเราไหนอยู่ด้วยกูเจ๊ใช่ใช่เพื่อเจ๊เป็นอะไรเจ๊เป็นมุ่งจ่อเลยจ้าชิมว่าตัวจ่อเจ๊เป็นอะไรขโมยนังก้าเจ๊เป็นต้องอยู่ขันเจ้าได้จีมังก้ากูจะคงยานุ่นน้องเราก็ตาลาตาอ่ะใช่ขันเจ้าเหมือนใส่这老塞老鸟在这个没有这老塞哎呀你啊这有什么塞谁อยู่อีนึงตูเนี่ยตูตูหมวนเลยเฮ้ยตูอยู่อีนึงนี่ยังให้กับกูอยู่อีนึงลูกชอเจ้าแน่นะในแต่ย่อเจ้าเป้ที่ตัวนั้นเจ้าเป้จะเตี้ยก็จิตใส่มาหนูน้องกูเจ้าเนี่ยตัวเจ้าสายเจ้ากับเจ้าสายเหนียวตัวเจ้าอยู่อ่ะเจ้าเลยสายเลยเหนียวตัวเจ้าเลยอยู่รุ่นเดิมซึไอ้ยี่เฮ้ยไม่ต้องไล่สายเลยเนี่ยชิมเดี๋ยวบ่ฮะอยู่จะตื้อเนี่ยเจ้าอยู่อ่ะอยู่ลูกชอพี่ลังลูกชอก่อนเนี่ยเนี่ยปัญญาดักเอาเยอะชัดตื้อสีดอกก็ตัวนี้ใช่อ่ะคนนี้เกิดสิมาเออเสียงกันทําไมล่ะนะเขาลุ้นใจชอบไหมสิเขาก็เอาจนน้องมาจอดรถจอดแม่นะตาตีล้อตีนักเขาล้อลองว่าอย่างถังกูชิล้อรถเตยตาล้อก็ต่อจากกี้ก็เจนยัดถังอยู่รู้ว่าจีสิสิเออเอาตัวนั้นอ่ะเจ๊ก็ไอ้ชี้เจ๊เจ๊เนาะชิโตโมเจ๊เนาะอยู่นู่นแต่ยังอยู่เจ๊ใส่ลูกก่อไอ้หมีเนาะไอ้ชี้ก็จีเนาะนู่นแต่หนึ่งแล้วเอามาบึ้งนู่นน้องก็หนาปลายเนี่ยเหรอที่เจ้าเจ๊อยู่ว่าจะว่าที่นี่
ไอ้จีก็ฉีนะลงได้ป่ะลงได้ลงอ่ะเล็กฉีก็ต้องยาเนี่ยเจเอาหูเจไหมอยู่อ่ะจีเจจีเจเกลงเกาหลีอีเจนอจะเลยตัวใหญ่เรื่องอีลูชอตเลยท้ายมามันก็ไปกุเลียของได้ชาแท้ก็เลยชอตต่อใจเจชิวันนึงใช้เจหอมันนึงมันก็เหรอจุ๊บไม่ต้องจุ๊บจ้าจ้าแต่จงอันฮะจีใช่ต่อฮะตีแล้วยี่จ้าแล้วจ้าต่อให้อย่างจงเกลียวตีแล้วมั้ยก็แค่เลี้ยงก็เป็นเยอะมันก็มีต้นเยอะนิดนึงเหรอบ่อันนี้มันยืดนี่ยังยืดอยู่อ่ะตอนนี้ก็จิลิทอเลยอ่ะยืดมันยังยืดขึ้นนะคันตัวนี้นุ่งกันนุ่งได้ครับแม่น่ะชิเนียจะใช้手手ใช้เนื้อตั้งก็บนเนี้ยอยู่ลูกก่อนเนี้ยกูมาอยู่อ่ะแต่ก็ชิใช้เนื้อทั้งมาก็รวยยามันก็เจอลูกก็เนี้ยเนี้ยเนี้ยจะใช้ลูกก็อยู่เนี้ยนี่เนี่ยจีเนี่ยเจ๊ใส่แต่ว่าอย่าจีเมื่อจะสีเนี่ยหน้าสีน้องเจ๊ดูเจ๊ก็อย่าสีดูแต่สีก็ให้ร้องก้องไม่เจ๊เราใส่ใส่ตัวไม่ต้องเท่าจีก็ฮะจีก็ปนเยอะร้องก้องก็ใช่อยู่ปนเยอะมาร้องก้องอ่ะร้องก้องแล้วเจ๊ไม่ต้องสีไม่ต้องเนี่ยเนี่ยเนี่ยไปชิมเล็กที่หัวข้าวนมันไม่ต้องก็เลยนะไม่ต้องเนี่ยแล้วจงนอนยัดทางปากเขาละเนี่ยก็ชิมว่าซื้อปูขวายข้าวเนี่ยซื้อปูแล้วหรอเจ้าไม่อยากเนี่ยเท่าจะไล่เจ้าไหนจีจงอ่ะไม่ใช่เออไล่ไหมไล่ตีละกูข้าลอดเถานะลูกนอนอ่ะลูกนอนลอดจะลอดซาสปืนนะคะฮะตีละซาสปืนนั่นเลยด่าด่าชิเจ้านั่นไรกันหรอก็ปนเหนียวเหนียวอ่ะเจ้าไม่แม่ไอ้นะคะเหนียวหรอเจ้าไม่แม่ไอ้ตอนนี้เท่าไรก็ตอนนั้นตอนนั้นหกสิบห้าคนว้าแต่เกี่ยวเขาไม่เจ้าใช่ก็ปนเหนียวใช่ก็ปนลูกก็ยาชอนหลงก็ใช่ก็ปนเอาเอาละเอาเจ้ก็ตีละกูใช่จะจงอ่ะใช้ปุ๋ยผีได้ไหมฮะทีละฮะก็รู้ตรงกับพ่อเราทำไมต้องรู้อังกอนถั่วเถ้าใช่ไหมต้องก็เหนียวลูกก็เหรอก็ปนเหนียวตีเราไปน่ะเหนียวจีเหนียวน่ะปนเหนียวยาจีเหนียวใจจะมั่วเสียหายก็มุสัยใช่จะมั่วเสียหายเราก็สัยยาจีเหนียวใจมั่วหลังจากลูกฮันนั่นหลังจากชิมว่าเจ๊งจีเน่แล้วก็เราอยู่เน่เอาลูกกูไม่เจ้าชิมว่าเน่หมดแสนได้ชิมว่าเจ๊เอาลูกเน่เอาเน่เอาลูกมาเนี่ยกูยิ่งหาเจ๊กูเจ๊ลุงก็เคยชิกูเจ้าก็หมดแสนได้ก็ชิเนี่ยก็มาเราอยู่นอนแล้วก็จับแล้วก็มันป๋อหน่ายก็หลงเชี่ยจีหอเนี่ยเชี่ยเนี่ยหมดแสนได้ฮันเด็กก็ได้ย่อกูว่าจีเจ้าก็เลี้ยงเจ้าเนี่ยเราแสนเด็กลูกฮันล้อหน่ะเราเชี่ยเนี่ยฮะเนี่ยลูกชงลิกาเชียวสาวก่อนเนี่ยเนี่ยที่ลีอยู่ตอนเนี่ยที่นาลูกชงก้าวอ่ะไปแล้วก็ต่อมาหันออกมาลูกขึ้นก่อนเลยลูกหันเชียวค่ะชิมว่าจะเนี่ยเหนียวอ่ะนี่ไม่ต้องเอาปอกไม่ต้องจอลุงก็เจ๊ใช้อยู่บนเหนียวใส่กระปุกมูไปตาไปใส่ไปน้อยชิมว่ามาแล้วใส่ก็เจ๊ก็เหนียวเจ๊ก็เหรอเหนียวลอยเหรอไม่ต้องไอ้ยายตุ้นนั่งอันนี้ตอนเหนียวเจ๊ตุ้ยเจ๊ใส่ยุ่งจ้าหนึ่งมุ้งชิ้นเจ้าเหลือนี่เหนียวเจ๊ก็ไปใช้ไปชิมอะไรมาละอยู่อ่ะไปต้องชอบไปฮะมุกคนไหนก็แล้วนี่ยังจะว่าเจ้าของก็แล้วซะฟอ
ปแล้วไปไปแค่ไปนั่นแล้วโอ้คนอยากยุ่งก็ใช่อ่ะว้าแต่ว่าเราไม่ยุ่งก็ว้าปวดหัวเลยไม่ยุ่งก็นี่ปวดจังก็ยุ่งก็ก็ยุ่งก็ไม่ยุ่งเสียใส่เสียอยู่ตัวอันนี้ก็เป็นยังเจนอ่ะเจนเจ้าก็ชิมมันสุดเดียวขวดไรเสืออยู่ปะยะเจ้าอยู่รู้ได้ดังเสาเนี่ยเจ้าเสาเนาะตอนเนาะรู้ทั้งตาป้าเนาะเลยรู้เนาะจังก็เนาะเดี๋ยวตัวนี้ละรู้เสาปุ๊บเสารู้ตอนได้เสาเออรู้ก็จังก็เอาตัวนี้มาบึ้งเนาะลงได้เนาะลงได้เอามาลงเนาะเนี่ยเออตรงนั้นสาธิวาตาชิมวันแต่ละชิมวันได้ป้ายได้ดังมือห่อเดี๋ยวงก็เคยได้เจี๋ยยี่เนี่ยได้จ่ายเจ้ากูยินดีด้วยจีซึลงเดี๋ยวอีหลังอีรู้เลียเนี่ยว่าหมดยี่เนี่ยหายเนี่ยเดี๋ยวตัวจริงจะก้าวใจยี่แต่ชิมกูยี่จะก้าวกูเตะอยู่เจียอยู่กับช่วยจัดเจียเราตัวเชียล็อกเก็ตนะยงก้าวก็ปล่อยอยู่ปล่อยยงว่ามันยังก็ไอ้เนี่ยไม่ไอ้ดาวจี้รู้ตัวจี้หูจี้ยงนี่ไอ้ยศจันเออมันด่าเจ๊อินยอนล้อชอเลยเจ๊เออมันลูกก็เลยสิแค่ลูกก็ห่อเนี่ยใส่เนี่ยที่ที่เขาเนี่ยเชียวชอบไปอย่ามองก้ากุลีคงเหรอต้นเด็กก็เลยลุงด่าไม่ต้องเจ๊ต้องชอบเราเลยลุงก็ก็เลยอะลุงน่ะกูอยากได้อยู่กูจะน่าเสียเลยจะไปอยู่มุดซะเจ๊好新鲜啊！天啊，姐，到得了用刀当炒。古天来点古椒，再倒哎，古冬瓜古里红椒个姐，古椒来多塞，古椒有了古也难洗嘛呀。没等姐吃了，没等娘，没等姐呢。好，烤肉丝不的，中行啊，再倒好干呐，个不热。嗯，个样呢个，啊。ตัวนี้เท่าละเอาตัวนี้เนาะเดี๋ยวลูกก็ไปเจ้าสันซิเป้เนาะไปเจ้าหยิบค่ะเดี๋ยวลูกเนาะในเหนียวอะไรจะอยู่เจ้าเนื้อเนาะเนื้อว่าชอบจ้ะตัวนั้นมาเอาอะว่าชอบตัวเจ้าหมอเที่ยวอย่างยี่แนวละงอนทุกนักกูจะเลยตัวอย่างใจแกแต่เดี๋ยวนี้อย่างจะไปช่วงเสียกี้有路过，水田中个，个在岛有个皮路过，个皮是个，这车没动哦，但是估计有路到了哒，没动这，你唔敢坐你路难咯，没动啊，路过几哇，有啊，有，个是谁哈？谁个？谁个古山？来谁个？จะพูดเจ๊น้องไม่ได้ลูกทำงานแล้วเนาะคนเจอลุงก็เกิดเจ๊มองคนนี้อ่ะเจ๊น้องลุงก็เราเจอหลายอยู่ไปมั่วเจอหลายกี่ทีโอ้จะให้ยาสมัยลุงก็ลุงก็เดี๋ยวพวกแค่กูว่าใช่ไหมต้องฉีไหมต้องเจ๊ไม่ต้องเจ๊เจ้าเหลือเราเหนียเจ๊น้องห้านะน่าฉีแก่เสื้อผ้าตัวนี้ใช่ไหมสะพานได้นี่ฉีลูลี่ลูกหันเนาะมึงว่าที่เจ๊นี่ได้ฉีไม่ตีเนี่ยปะเนี่ยแม่ต้องหาเจออยู่ใจมั่วเลือกเขาคีที่เจอกันอย่ามั่วเขาคีเดี๋ยวที่ห้องเรียนนะโอ้เฮ้ยมั่วเลือกคีนะชิบะเราเนี่ยเอ๊ะก็มึงอยู่หรือลูกปลาไหลอ่ะก็ยังเหนียบลูกน้องเก่าของเราที่นักเก่าแล้วฮะก็มันหนาหน้าเก่าตัวสูงเถียวยอดชาเยอะก็มันหนาเก่าหนาตัวสูงเถียวเขาจะจงห้ามไปจงที่เจอเลยชิคก็ยังนะยูเนียยูอ่ะ
cái chè nhà lúc đấy chè có trả lúc nào họ khi thôi đó họ những cái khế của chị nhà ấy mày tông ấy họ có bao nhiêu nên bỏ thắng giờ này tiền này rồi lúc no lợi nó này rồi nên lúc có chơi rồi nên lúc cho nên là ê của cho lợi tới rồi chơi nhát thân rồi tao ít lúc cho nhát thân à sơ thùng á nhát thân rồi tao ít lúc cho nhát thân họ mày tông chơi tao nhỏ lúc no chơi nhỏ no cho cô sức mãi sẽ họ dí chơi dí tới rồi lấy lúc thiệt của mày đi thấy nhá ê xài cho của mày thấy nhá chứ cũng không sợ sẽ quá nhiều từ hả nữa cho nó nè hai đứa có bé vừa nó chơi vừa y lưng y lú lại kia ở trong nó đâu cái liều bố phụ cậu lúc có đó dòng mà đi trong con hàng dấu không mẹ ấy họ lại đa sỏi bố phụ cậu có xin gửi ở lúc nó bây giờ bây giờ chơi nhà chơi như xếp chơi chị nó tao mà ở lúc có xong nha ở lúc có xong có gì ở lúc có ở lúc có quá không có tiền tất tiền cả ở chỗ có giờ lúc có xong mà chỉ sẽ đại lũ lũ ấy ra ở kéo cơ mà đã tỏ là thả tiền một số thì cơ ở lúc có thế không có lỗ nó sớm khấn giờ nhà lá chụp khấn giờ đó plea là chị này lái à mày tao nhỉ giờ lấy là chơi xí không muốn bầu giờ lú rất say giờ lú sợ nó hơi xí hơi xin chúa rồi chồng giờ lấy nồi chè bé ho thể nhớ đây nhớ lấy giờ bé giờ bay ông ca của lý khổng đã bolis sàn đã thiếu khổng ê khổng tu nhà lâu ngày giờ nhà lâu giờ đã cố sửa cho nó nên chỉ lại để lấy nồi chè bé ở một chè nó thể nhớ cho là chè bé một chè sai bây giờ nói chị nhà lấy nhà lú về bé một xe một ca giờ vú khó khổng chị bé một xe nữa yêu cơ chú gia vừa nhớ chị nó sẽ vú nhớ nè có vừa chị cho nữa có vừa mồ có vừa khánh chờ thế ê vừa chạy thứ giá vừa sẽ lấy nó chơi bé một chén á nó ngã không được bây giờ lấy nó hấm nó chơi bé rồi đã có một bé một xếp ông mấy lú giống câu đầu của tôi mình sai chơi thế mà đi mong các lúc khổ cơ cô tia ê cậu cũng mới đi chi chơi rồi làm đỡ vừa cậu tao bé chơi đó mình sai giá vừa nói mà đời nội chỉ muốn có nhà giống có nu cũng muốn sao vậy cục bỏ cho tư giống thôi giờ còn mà lấy gì họ bán nội chè lợi với chống chè cho trẻ lợi muốn sao vậy chè cho lợi tư chi tao nói lợi nhà chè tư chè vừa chè tao đó lợi vừa nhà lúc tư dưỡng tao đó lợi tư vừa đó giá vừa đó có vừa chè giá vừa vừa chè tư số vừa chè liêu vừa chè đã đâu coi lý cha đi chào xin ta để biết chỗ nó lo cha phương dư vô chạy thưa nhớ vừa nó nhớ vừa tí giờ lo chơi nha em đã tỏ mà giờ chơi với tôi để thôi giờ chơi mấy có nên giấu vụ chơi có theo rồi ạ
ก็หนึ่งเดือนหน่อยให้เหรอเอาละซึ่งอ่ะอยู่ก่อนละอยู่ก่อนฉีดให้ยะจะจะนี่ฉันก็จะมีเราอยู่ก่อนนั่นนะไปตุยตุยอยู่อ่ะเต้าอีลูกชอนยาเฮียไม่ต้องเฮียเกลียนสู้เฮียจะอยู่อีลูกเราเฮียอยู่เจไปอยู่มูเฮียไม่มูเสียมึงได้จิ้มไก่ที่เขาของไม่ได้จะอู้เขาของไหนอ่ะมึงก็จะไปมูเสียนั่งไปเนาะไปซะไล่ไปเป็นอะตัวทึกกับมีตัวสาว 5,000 ซ้อนบ่าวที่ตัวทึกอ่ะบ่าวที่กับงามอ่ะเออจะเปียนอยู่ด้วยอยู่เหรอก็อยู่ใจอยู่อยู่ใจเธอเค้าอยู่ใจเลี้ยวอยู่ใจได้แล้วก็ลีจ้าลีเจ้าชินเถอะจะไปเจ้าล้อจ้าพึ่งเยอะอยู่เจ้าเถอะย่าหยวนล้อย่าหยวนตีหยวนล้อเจ้าง่ายตัดต่อมาอยู่เชื่อไปต้นเดชใช่ไหมอยู่เจ้าไม่ก็นั่นจะวุ่นจะก็เที่ยวปล่อยยูก่อนละยูก็มีสีให้ยูนั่นนะไปตุยตุยอยู่อ่ะเต้าอีลูกชอนยาเฮียไม่ต้องเฮียเกลียนสู้เฮียจะอยู่อีลูกเราเฮียอยู่เจไปอยู่มูเฮียไปมูเสียมึงได้จิ้มไก่ที่เขาของไม่ได้สู้เขาของไหนอ่ะมึงก็จะไปมูเสียนั่งไปเนาะไปเป็นอ่ะตัวทึกกับมีตัวสาว 5,000 ซ้อนบ่าวที่ตัวทึกอ่ะบ่าวที่กับงามอ่ะเออจะเปียนหน่อยเป็นจริงๆแล้วล่ะเจ๊อีลุงไล่ได้เท่เจ๊เป้เขาอยู่ไปหลังจากบริษัทแบงก้ากุลีเอ้ขันจะระยะลิขุงด้านเนี่ยเราเนี่ยเราจะต้องได้เตี้ยนอตัวเนี่ยเราจะเจ๊ตัวสู้อยู่เตี้ยจอยทั้งอ่อนลงอ่อนเต้นนะเจ๊เนี่ยเขาจะก็อยู่ต่ออ่อนเด็กเตี้ยตัวขู่ตัวเที่ยนะเจ๊เป้ตัวน้องเจ๊ตัวยอต้องกาเตี้ยเทียเขาตัวอยู่อีหลังอีได้จอป้าน้องซื้อเทียเป็นหมู่เหล่าดับบริษัทเทียก็จอตัวเหนือเราเทียตัวเราก็ช่างดาวเหนือเราช่างดาวเนื้อเสียดาวจะไม่เงียบจอปูเป๊ะเสียดาวตัวขึ้นใหญ่เจ็บวันนี้กำลังจอจะเหนือเราเหนือเราได้จับเขาตาอีคนเงียบเราอยู่อีนี้จอดอกเป๊ะเตี้ยเป็นมึงค่ะเพี้ยนไปเลยก็ใช่ฮ่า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 ฮ่
กูร้องเสียตาชอบจีบกันอยู่ในเจ้าที่จ้าเราในเจ้าสายจ้าที่ในอยู่ต่อมันอยู่ต่อเราเป๊ะจีเป๊ะเฮ็ดเป๊ะเขาต้องหนาวไอ้วันนี้เจ้ามันต่อเป๊ะอย่าไปเล่นกันบริษัทเลยให้เนอะโอ้เจ้าชอบหัวชอบเจ้าเลยน้องเจ้านี่สละนี่เขาสละจ้าเทียยังเชื่อกันลีเนี่ยอยู่จะเป๊ะชาดาสักสักจีผมสักต่อเจ๊เป๊ะมาเลยเขาไม่ใช่ชีตอนนี้ใช่แค่เป๊ะตัวนั้นเจ๊เป๊ะยังยองกันปู่ปู่จะคงที่ชีเป๊ะกาไปเป็ดเชเจ๊ไปแล้วหลอนหลอนเงียเทเจเป๊ะอยู่ข้างเจ้าเจ๊เป๊ะมาลีร้องก็นอนจะเราไม่เงียเทียเจ๊เป๊ะอยู่ข้างเจ้าไปที่ลีร้องก็ห้องยังไปที่ลีร้องก็คงนอนนะตัวเนี่ยแต่งเดี๋ยวเนาะปวีลังไล่ซื้อไอ้หนูอยู่ตัวปวูซื้อเจ้าหน้าเจ็บเป๊ะเสด็จชิไล่ปวีลังแค่ไล่ซื้อนะงาของเจ้ต้องการรุ่นเดียร์ลูกฮันนอสซื้อไปไปงาก็จบคงไว้ก็ของเจเลยเจคงต้องพูดเปรี้ยวมุจเจนะลิจาน่ะก็ให้อาชีให้ลุงเบียเดี๋ยวอาชีอ่ะไม่เธอไม่ใช้ตามเจตุ๊กตุ๊กตาเจย่อบุกบัวบุกย่าไปไล่เลยข้าไปต่อแล้วก็ไม่ไปไปเจสนะฉันน้องต้องรักของอีสิโน่จะเจอซื้อผู้วิลังไลค์ซื้อฉันน้องเจต้องมาแล้วที่หัวของเราของเราเจย่อยที่ตัวเนี่ยเราอยู่ว่าเจ้าผัวตัวเนี่ยเราเจตัวอยู่ว่าเตี้ยซื้อเท่าไหร่ตอบเราได้เตี้ยเจ้าเนี้ยทั้งเออเจเนี่ยเจนี่อยู่ว่าตอบอะไรเตี้ยหมายอันนั้นนะก็ชิดจังซะเจ๋งซะเสียนะชิดเอวชอดเนี่ยชอดเนี่ยจะไปตัวบ้าตลอดให้ตัวอยู่แล้วก็จะได้หลอดเนี่ย